첼시와 함께 뷰티풀 라이프를 꿈꾸고 있는 부부성악가입니다. 우리 숨칠이 휠하고 너무 낡아가지고 일단은 끽끽끽 소리가 너무 많이 나요. 그래서 철분 제거제를 한번 뿌려보려고 하고 있습니다. 자, 일단 먼저 세척을 좀 하고, 유튜브 보니까 이렇게 하라고 돼 있어가지고 바퀴만 먼저 해볼 거예요. 바퀴만 휠이 뭐 썩었다 그래가지고 이런 것도 처음 해봅니다. 철분 제거 같은 거 해본 적이 없어요. 요거 마트에서 산 건데요. 뿌려보겠습니다. 어떤 거? 자, 우리 저것도 바퀴 전부 다 들어가면서 한번. 유튜브에서 시키는 대로 한번 해보고 있는데 보라색이 나와야 되는데 잘 모르겠네. 큐안 보라색으로 변하고 있네요. 신기합니다. 이런 것도 나오는데 여기는 보라색이 안 나오네. 보라색으로 흘러내리고 있습니다. 신기합니다. 여기는 별로 없네요. 여기도 별로 없고, 여기도 그렇게 많지 않습니다. 고압수. 꼼꼼하게. 자, 그 다음에 있죠. 앞에는 너무 오염이 심해서 계속 뿌리고 있습니다. 계속 나와. 세 번째 뿌렸는데도 보라색이 많이 나오고 있어요. 오케이. 총 4번째 살포를 하고 쇠수세미로 지금 한번 해보고 있어요. 어디 봅시다. 아이고, 많이 나옵니다. 구죽물이. 그거 잘못 만지면 바람 빠지는 거 아니야? 잘 모르겠어요. 깨끗해졌습니다. 그래도 어느 정도